동절기 온도가 낮은 지역의 강원 영동에서부터 경기 충청, 경상과 전라 지역은 물론 멀리는 도서 지역인 울릉도와 제주도까지 산간 지역이 많은 우리나라. 그래서 대한민국에서 난방 설비는 삶에 있어 필수적인 요소이다. 겨울철 연료비의 상승으로 인해 씨름하고 있는 요즘. 연료비의 부담을 줄여주기 위해 소비자들에게 따스함과 포근함을 제공하는 기업이 있습니다. 이들이 제공하는 차별화된 기술력을 지금 저와 함께 만나보시죠. 저희 회사는 스테인리스 화목보일러와 벽난로 사업부를 운영하고 있습니다. 한솔 스테인리스 화목보일러는 긴 역사를 통한 한솔 기술진의 땀과 노력으로 저희 제품을 사용하시는 모든 분들이 인정하는 최고의 화목보일러로 우뚝 서게 되었습니다. 보일러 분야에서 수십 년간 몸담아온 전문가들의 기술과 노하우를 바탕으로 경제성과 안정성을 모두 만족시킴으로써 국내 화목보일러 시장을 선도하고 있습니다. 성능뿐만 아니라 수명까지 책임지는 기술력으로 높은 소비자 만족도를 유지하고 있는 이들의 스테인리스 화목보일러. 이러한 특징 이외에도 또 다른 매력으로 소비자들의 선택을 받고 있다. 특화 진화된 이후로 저희 보일러만의 여러 가지 특장점들이 있는데, 첫 번째로 화목 보일러만의 강점인 난방을 위한 가성비입니다. 저희 제품은 기존 보일러에 비해 연료 절감 50%를 구현하고 있습니다. 뿐만 아니라 스테인리스 재질로 철 보일러보다는 열 전달 능력이 빠르고, 또한 목적 온도에 도달되었을 때 화구 안에 남아있는 나무의 잔량과 상관없이 불꽃을 정지할 수 있는 능력이 화구문에 적용되어 있으며, 역풍 현상에 의해서 연기나 화기가 화실 밖으로 나오는 현상을 방지할 수 있는 특허 장치가 탑재되어 있습니다. 풍부한 온수의 생산에서부터 난방순환에 이르기까지 시간의 흐름과 관계없이 언제나 원수 상태를 유지할 수 있다는 특징이 있다. 그리고 사용자 니즈에 맞춰 단속적 운전과 단순한 방안의 온도로 난방할 수 있는 이채택 온도 조절 방식, 연속적 온수 사용의 기능, 그리고 에코 운전 상태를 감시할 수 있는 기능이 탑재되었다. 저희 보일러는 목체액이 화실 안에서 연소되는 구조로서 목체액 발생이 타사 보일러에 비해 현저히 낮아서 화목 보일러를 사용하시는데 굴뚝, 나무를 넣는 화실, 보일러실을 깨끗하게 유지할 수 있습니다. 화목 보일러의 가장 큰 특징은 오랜 수명입니다. 보통 화목 보일러는 교체 주기가 3년에서 5년인데 비해 저희 스테인리스 보일러는 스테인리스 27종 304 재질을 사용하여 발생되는 목체액으로부터 부식을 방지하고 타사의 보일러에 비해 현저히 용접 부위가 적도록 설계되어 있어 오랫동안 사용할 수 있는 것이 가장 큰 특징입니다. 이를 위해 저희 회사 자체 내 설치팀을 운영하고 있으며 화목 보일러를 소비자가 사용하는 데 있어 보다 안전하고 편리하게 사용될 수 있도록 최선을 다하고 있습니다. 이들은 다양한 화목 보일러뿐만 아니라 그 이전부터 화목 벽난로를 수입 유통해 오며 국내 시장 환경에 맞는 다양한 제품들을 공급해오고 있다. 소비자의 니즈나 난방 환경, 그리고 실내 인테리어와 조화를 이룰 수 있도록 다양한 색상과 재질의 벽난로 제품을 보유하고 있다. 한 번쯤 도시를 벗어나 벽난로가 있는 전원주택에서 생활하는 것을 꿈꿔보신 적이 있지 않으신가요? 저희는 그런 로망을 실현하기 위해 벽난로의 본고장이라고 할 수 있는 체코 프라하로부터 직수입하여 국내 유저들에게 공급하고 있습니다. 이러한 제품들은 탑재되어 있는 연소 제어 시스템에 의해 연료, 즉 장작의 소비량을 절반 가까이 절감해주며 화실의 완벽한 실링은 실내 공기 정화 능력을 갖습니다. 뿐만 아니라 기본적인 난방의 의무를 다하면서도 난방 공간이 건조해지는 것을 방지하고 완벽한 공기 차단 기술로 마치
하계의 날개짓 같은 불꽃의 아름다움을 감상하실 수 있습니다. 클래식함과 모던함을 갖춘 럭셔리한 디자인의 벽난로. 버거운 난방비 문제 해결은 물론 사용상의 편리성을 기반으로 최대의 난방 효율을 추구하는 제품을 만들고 있습니다. 현재 만족하지 않고 소비자가 기대하는 그 이상의 제품으로 보답드리겠습니다. 뿐만 아니라 소비자의 니즈를 충족시키는 벽난로 제품 구성에도 심혈을 기울겠습니다. 해마다 추워지는 겨울, 몸뿐만 아니라 마음도 따뜻하게 만들어주는 이들의 제품으로 보다 따스한 겨울을 보내보시는 건 어떨까요? 우리의 일상과 문명, 그리고 문화는 쉼없이 변화되고 진화합니다. 일상생활 안에서의 주거생활과 난방의 문제는 중요한 핵심 항목 중의 하나로 난방문화 또한 변화와 진화를 거듭하고 있습니다. 감히 저희는 이 나라의 난방문화의 한 축을 담당하고 있다고 자부하고 있습니다. 계속해서 업계를 리드하며 좀 더 구체적이고도 획기적인 새로운 대안을 제시하는 회사로 남기 위해 오늘도 최선을 다하겠습니다. 늘 응원해 주시는 고객 여러분들께 감사드립니다. 고맙습니다.